หล้าเอ้ย สิไปคิดนำหยังเขากะด้อกะเดี้ยแท้หล้า มันฮักเขาข้างเดียวเด้ พระอาจารย์ว่านี่ ตะกี้ตะก่อนมันกะสิแม่นอยู่หล้า ตะกี้ตะก่อนมันกะแม่นเฮานี่หล้า เป็นคนในใจของเขา เป็นคนที่เขาคิดฮอด เป็นคนที่เขาเป็นห่วง แต่ปัจจุบันนี่มันบ่แม่น เขาบ่ได้คิดฮอดเฮา เขาบ่ได้เป็นห่วงเฮา เขาบ่ได้คิดนำเฮาเด้หล้า เขาอยู่นำคนอื่น ใจเขาก็อยู่นำคนอื่นพุ้น ใจเขาบ่ได้อยู่นำเฮา มีแต่หล้านี่ล่ะ คิดนำเขา เป็นห่วงเขา มันคือเป็นห่วงคักแท้ หลายฟ้าหลายปีแล้ว มันโดนมื้อแล้ว เป็นปีแล้ว คันใหม่ๆ ก็ยังพอไคเด้ ยังไปคิดฮอดเขา ยังไปคิดนำเขาอีกอยู่ เป็นหยังหล้าคือบ่ตัดใจ หล้าไปคิดนำเขาเนี่ย มันทรมานใจหล้า พระอาจารย์เคยบอกแล้ว คันหล้าคิดเรื่องนี้ยามใดน่ะ หล้าบ่เหลือใจตนเองติ หล้าบ่สงสารตัวเองติ หล้าเคย